별이 되고 싶은 가로등. 어느 마을 끝자락, 사람의 발길이 뜸한 골목 모퉁이에 가로등 하나가 서 있었습니다. 여름이 되자 무성하게 자란 풀이 가로등의 정강이까지 뒤덮었습니다. 파릇파릇한 풀 속에 서 있는 가로등은 땅에 단단히 박혀 있는 듯 보였지요. 하지만 실은 그렇지 않았습니다. 가로등은 매일 밤 생각했습니다. 이제 내 외다리를 감을 수가 없어. 밤중에 바람이라도 몰아치면 모든 게 다 끝나겠지. 만약 가로등에게 손이 있었다면 어땠을까요? 허리 주위를 매만져보고 까무러치게 놀랐을지도 모릅니다. 가로등의 몸은 깡말라 버렸으니까요. 하지만 손이 없는 가로등은 우뚝 선 채 이런저런 생각만 했어요. 어쩔 수 없어. 늙어서 쓰러지는 건 나 혼자만이 아닐 테니까. 모두가 다 그러겠지? 다리가 둘인 인간도 마찬가지일 거야. 가로등은 씩씩하게 받아들이기로 했습니다. 하지만 마음속 깊이 묻어둔 소원 하나는 포기할 수가 없었지요. 그 소원 덕분에 휘몰아치는 바람에도 허리를 꼿꼿이 세우고 버틸 수 있었습니다. 가로등은 다리에 힘을 꽉 주고 조용히 중얼거렸습니다. 아, 나는 곧 쓰러지겠지. 그건 어쩔 수 없는 일이야. 그런데 내 불빛은 끝내 별처럼 빛나지 않으려나. 별처럼. 가로등의 소원은 단 한 번이라도 별처럼 밝게 빛나는 거예요. 그 소원이 없었다면 기나긴 세월 동안 한자리에 계속 서 있지 못했겠지요. 하지만 농담이라도 별 같다고 말해주는 사람은 없었습니다. 가로등의 불빛은 희미했거든요. 더구나 어두컴컴하고 한적한 곳에 홀로 서 있었기 때문에 가벼운 인사조차 건네는 사람이 없었지요. 내가 이렇게 오랫동안 밤길을 비추고 있는데 이따금 누군가 밝은 놈이군. 이 놈은 꼭 별 같군. 그렇게 말해 주었으면. 가로등은 그런 생각을 하며 빙그레 웃곤 했지요. 하지만 곧 어리석은 생각이라는 걸 깨닫고는 부끄러워 쥐구멍에라도 숨고 싶었답니다. 그럴 때면 목을 잔뜩 움츠리고 황급히 주위를 두리번거리곤 했지요. 어느덧 여름이 지났습니다. 허리까지 감쌌던 풀들은 이파리 끝부터 누렇게 시들어갔습니다. 가로등의 얼굴 주위에서 시끄럽게 앵앵거리던 나방이며 하루살이며 풍뎅이 등도 점점 줄어들었지요. 그렇게 가을도 끝나가고 있었습니다. 이제 가로등 불빛은 쓸쓸하고 초라해 보이기까지 했습니다. 어느 해질녘이었습니다. 구름이 수런수런 바삐 움직이는 것이 비라도 몰아칠 것 같았지요. 불안해진 가로등은 힘없이 하늘을 올려다 보았습니다. 마침 무언가 날아와 얼굴 앞 유리에 탁 부딪혔어요. 날개가 파란 풍뎅이였습니다. 풍뎅이는 요란하게 날개짓을 하며 가로등 주위를 맴돌았습니다. 풍뎅이야, 풍뎅이야. 가로등이 부르는 소리에 풍뎅이가 가로등의 턱을 붙잡고 멈춰 섰습니다. 급히 접은 앞날개 사이로 양파 껍질 같은 얇은 뒷날개가 삐죽이 나와 있었지요. 무슨 일이지? 내 불빛이 저 별처럼 빛나니? 무슨 바보 같은 소리람? 풍뎅이는 속으로 이렇게 생각했지만 아무 대꾸도 하지 않고 날개를 펼쳐 날아다녔습니다. 허참,
이 가로등이 이상해졌네. 날씨가 추워서 그런가? 풍뎅이는 몇 마디 중얼거리더니 무언가 생각난 듯 휙 날아가 버렸습니다. 이번에는 하얀 나방 한 마리가 날아왔습니다. 나방은 말없이 가로등의 이마 주위를 팔락팔락 맴돌았습니다. 나방은 생각했어요. 불빛이 어쩜 이리도 쓸쓸할까? 이 유리안은 꼭 빈집 같은 걸. 나방아, 나방아. 나방은 자기를 부르는 소리를 듣고 날개짓을 멈췄어요. 혹시 저 별처럼 빛나 보이니? 뭐가? 나 말이야, 내 불빛. 나방은 그 말을 듣자마자 파르르 날개를 떨면서 쏘아붙였습니다. 흥! 이딴 불빛이 어떻게 별처럼 보인다는 거야. 가로등은 꾸중을 들은 것 마냥 입을 꾹 다물어 버렸습니다. 자그마한 벌레 눈에도 별처럼 보이지 않다니. 아, 이제 아무도 내 불빛을 별처럼 봐주지 않겠구나. 이런 생각이 들자 눈에 눈물이 고였습니다. 하지만 눈물과 함께 한 가지 생각이 떠올랐습니다. 별처럼 보이지 않으면 어때? 마냥 조용히 빛나고 있으면 되지. 그게 내 할 일이잖아. 내 할 일만 다 하면 되니까 내 역할은 그걸로 충분해. 가로등은 주위를 둘러보았습니다. 조금 전 그 나방이 아직도 가로등의 눈썹 위에 앉아 있었지요. 이 조그만 나방에게 말을 건넸다가 창피를 당했지. 이제 아무것도 묻지 말아야겠어. 아니, 누가 뭐라고 하든 이제 상관없어. 가로등이 이렇게 다짐하고 번쩍 머리를 들자 희미한 불빛이 확 밝아진 듯 했습니다. 이제 날이 완전히 저물어 주위가 깜깜해졌습니다. 바람이 서걱서걱 나뭇가지를 흔들어 댔습니다. 구름 사이로 별이 반짝반짝 빛났지요. 가로등은 생각했어요. 곧 폭풍우가 오겠군. 불빛이 다시 한번 확 밝게 퍼지는 듯 했습니다. 그때 골목 어귀에서 발소리가 났습니다. 두 사람이 걸어오는 것 같았습니다. 길모퉁이에서 남자 어른과 10살쯤 되는 남자아이가 걸어오고 있었습니다. 둘 다 옷차림은 허름했지만 밝아 보였지요. 남자아이가 가로등 옆을 지나면서 말했습니다. 아빠, 여기는 밝아요. 그렇지? 이 가로등이 없으면 이 길을 다닐 수 없단다. 이런 밤중에는 특히 더 그렇지? 하늘을 올려다본 남자아이는 낮게 깔린 구름 사이에서 반짝거리는 별을 보았습니다. 우와, 가로등이 저 별보다 더 밝은 것 같아요. 그 말을 들은 가로등의 몸이 저도 모르게 휘청 흔들거렸습니다. 순간 바람이 휘몰아쳤습니다. 하지만 가로등은 아랑곳하지 않았습니다. 꿋꿋이 버티고 선 채 소리쳤습니다. 이루어졌어. 내 소원이 이루어졌어. 그날 밤 가을 폭풍이 거세게 휘몰아쳤습니다. 쏴 비도 펴부었습니다. 이튿날 아침 햇살이 반짝반짝 비치는 골목 모퉁이에 가로등 하나가 쓰러져 있었습니다. 여기도 가로등이 쓰러졌네. 사람들은 그렇게 생각하며 쓰러진 가로등을 넘어 다녔습니다. 여러분, 자기가 맡은 일을 성실히 해내다 보면 자기도 모르게 그 자리에 꼭 필요한 존재가 된다고 해요. 여러분의 재능, 여러분의 멋진 꿈도 이렇게 밝게 가꾸어 보세요.
조용히 빛나는 가로등과 같이요.